안녕하세요 구독자 여러분, 오늘은 무엇을 여러분께 공유를 해드릴까요? 지금 이렇게 폴더가 쫙 있죠. 자, 이게 바로 효과음들입니다. 영상 제작에 MSG라고 하죠. 이제 약간 부족한 2%를 딱 채워주는 게 바로 효과음이거든요. 자막이 그냥 이렇게 쓱 나오는 것보다는 어떤 뿅 하거나 약간 뭐 재밌는 효과음이랑 같이 자막이 딱 나와주면은 확실히 이게 분위기가 더 살죠. 생산도 높아지고. 그래서 제가 이제 효과음을 여태껏 일하면서 또 이렇게 뭐 다운받고 이렇게 여기저기에서 이렇게 모으고 모았던 거, 진짜 이건 못해도 한 4년은 모은 거예요. 용량만 해서 얼마인지 볼까요? 자, 용량이 765메가네요. 야, 예, 보니까 유튜브에도 이제 효과음 뭐 공유하는 이제 컨텐츠 꽤 있던데, 약간 뭐 벨소리 따로, 그러니까 조금씩 이렇게 공유를 하거나 이렇게 소개를 하시더라고요. 근데 저는 그냥 그런 거 없습니다. 그냥 다 통째로 제가 지금 쓰고 있는 거 그냥 그대로 드리는 거거든요. 여러분께 그대로 공유해 드리는데, 뭐 하나씩 대표적인 것만 좀 들어볼까요? 여기 보시면은 폴더에 별표가 있어요. 이거랑 이런 거. 제가 이제 지금 이걸 좀 크게 보려고 이렇게 했는데, 이렇게 한번 볼까요? 자, 목록으로 보면은 이렇게 돼 있는데, 여기에 별표 있는 것들, 이것들은 진짜 이제 자주 쓰는 것들이에요. 그래서 유튜브나 뭐 이제 영상에 이제 많이 쓰는 것들이고, 그리고 이제 별표 없는 것들은 이제 쓰긴 쓰는데 잘 안 쓰는 것들, 이렇게 제가 이제 돼 있고. 뭐 공격 한번 볼까요? 약간 이제 공격 상황에서 이렇게 소리들, 뭐 드래곤볼, 뭐 이거 많이 들어보셨죠? 뭐 이런 것들, 아니면 뭐 유튜브에서 진짜 많이 쓰이는 그런 효과음들이죠. 공격 사운드 뭐 이런 것들, 아니면은 띵동 버튼, 이거 진짜 많이 쓰이는데 하나만 들어볼까요? 뭐 이렇게 도르르르, 뭐 띵동댕. 또 하나만 더 볼까요? 빵빠레 폴더 안에 있는 거는 한번 볼까요? 빠밤. 그리고 뭐 웃음소리 폴더. 자. 네, 다양한 소리들이 있죠. 그래서 제가 대략적으로 이 정도 있다. 네, 이거를 제가 이제 압축을 해가지고 구글 드라이브에 올려서 링크를 이제 본 내용에다가 놔둘 테니까 여러분 잘 쓰시고, 이 폴더 구조는 제 나름대로 이렇게 구조화 해놨는데, 여러분이 이제 보시기에 이 형식 말고도 더 편한 어떤 폴더 트리가 있으면은 그렇게 바꾸셔서 쓰셔도 되겠고, 또 새로운 효과음 있으면은 여기다 계속 이제 업데이트를 하면서 더 풍부한 효과음 소스를 잘 구축해 나가시면 좋을 것 같네요. 네, 그러면 여러분 이 효과음 잘 쓰시고요. 이걸로 좋은 영상 많이 만드시고, 앞으로도 더 무궁무진합니다. 좋은 정보와 좋은 소스들을 공유하는 강준홍 프로덕션, 구독하기, 좋아요, 그리고 댓글로 고맙다는 이야기 한마디 적어주시면 저는 정말 컨텐츠 만드는데 더 큰 힘이 날 것 같습니다. 네, 그럼 여러분 다음 시간에 또 만나요. 안녕.